สบายดีพี่น้อง สบายดีเอฟซีทุกท่าน พบกันคือเก่าพี่น้อง ช่องน้องพายุ พบกันตอนบ่าย บ่ได้ลงคลิปตั้งแต่เมื่อวานนี่พี่น้อง มีหยังอยู่ แล้วก็มาแต่ปากซอง เสือ มาแต่ปากซอง ซื้ออะไหล่มาใส่รถใส่ราง พากันหันรถหันราง ใกล้ถึงเวลาอัน อีหยังอะนะ ฮาแต่ ฮาแต่ เออ ฮาแต่ ก็ฮาแต่ มามิ มามา พากันหันไถ มันเป็นหยังหำคือหัน เป็นหยังคือหันนั่นน่ะ หักค่ายใช่แล้วเนาะ มามี หักค่ายเลย ปั้นมันสิออก ก็เอาอันนั้นติออก กระเทาะ ก็เอาออก เออ มาแต่ซื้อปุ๋ยนำ ปุ๋ยกะสามเจ้า ของแม่มี ของสาวบัวไลแหน่ ของแม่อ่อนแหน่ ปุ๋ยกะราคาโหดขนาด โหดโพด โหดคักโหดแน่ เอาตัวใดที่ถูกสุด เอาตัวนั้น ปีที่แล้วเอามงกุฎ มงกุฎกะแพง เอาได้ส่ำนี้แหละ ปุ๋ยหกเจ็ดสอบ เบิดเลย เงินพ่อเจอจงไว้ให้ มามิ เสือ เบิดหลายพันเติบ พ่อเจอจงไว้อันซื้อปุ๋ยเรียบร้อย หาเงินพอได้ซื้อน้ำมันซื้อปุ๋ย อันนี้ก็บ่เคยใส่ก็มาใส่ ราคามันถูก สอบละ 1,000 กว่าบาทพุ้นเด้อ ว่าถูกก็ดีพี่น้องเอ้ย ช่วงนี้อันใดที่ว่าถูกก็เป็นแพงของเฮาค่ะ ซื้อปุ๋ยมาใส่นาสามเจ้า แต่เก่าเลยสอบหนึ่ง 700-800 800 กว่าบาท 900 บาทนี้ 1,000 ปลาย โอ้ย เขาจักสิได้ส่ำใด หากอยู่ในห้างน่ะ ซุมนี้แหละถูกกว่าหมู่ ซุมนี้แหละถูกกว่าหมู่ กาหัวงัว แคบเหลืองแหน่ แคบบ่เหลืองแหน่ นี่ก็อันนี้ปุ๋ยเร่งของแม่มี 1,200 ซุมนั้นน่ะพัน อันนี้น่ะ 1,100 1,100 จักร้อย ตัวน่ะ 1,200 กาหัวงัวแบบหนึ่งนะ ปาดโธ่ จนกินข้าวบ่ลงพู้นแหละพี่น้องเอ้ย เบิดคักเบิดแหน่บาดนี้ เห็นราคาปุ๋ยกับหัวเข่าอ่อน เห็นราคาปุ๋ยหัวเข่าอ่อน กินข้าวก็บ่ลงพี่น้องเอ้ย โอเคได้มันจำเป็น จำเป็นต้องได้ใส่ปุ๋ย พากันหันไถ เตรียมสิไถนา ปุ๋ยน่ะก็แม่อ่อนเอาสามสอบ นี่ เราก็บ่มีเงิน เฮาก็บ่มีเงิน ยังดีพ่อเจอเพิ่นได้มาให้ เงิน 7-8 พัน ฮะ เก็บเขาใส่เบิดรถนะ เสือ เสือ หาเสือ หาสิง เอาให้เบิ่งแหน่ เสือสิงกระทิงแรด หั่นน่ะ เสือล่ะว่าลายๆ อยู่นะ กะเสือล่ะว่าลายๆ โอ้ ไป ไถจนมาลงกองขี้ดินแข็ง มันไปไถทางไหน มันไปเลยๆ เพราะมันแข็งแล้วดินจนมันไถบ่ลง มันไปเลยๆ ไปลองเงินไถนาแม่เฒ่าอ่อน มันไปหยังอีกอะนะ พัดไปไถหยัง ไถหม่องดินมันแห้ง หมากบานเนาะ ไปถิ่ม ดินมันเปียก ดินมันยังแห้งอยู่ ฝนบ่ตก ดินมันอันน่ะ อ่อน ดินมันแข็ง ดินไงกุ้งกุ้ง ตกกะบ่หลาย ลงมายัง นี่ไถตัวนี้มันอ่อน พ่อว่าให้หันโตในเนาะ อันนั้นว่ามันบ่อยากลง แต่มันก็อ่อนอยู่ ตึงนึงตึงนึง ลองไถ ป้าด มันคือห้ามตายแท้น่ะ มันคือห้ามแถม ห้ามหั่นแหละ ไกลๆ แล้วแต่ละผู้ไถ แถวนี้แห่งไถบ่ได้แล้วนี่ เบิ่งสังเกตไถก็จนสิข่มลงบ่ได้หั้นนะ มันแข็ง ขี้ดินไงกุ้งกุ้ง บ้านนี้สิไถหูดว่าซะ โอ้ ป๊าด ขี้ดินไงกุ้งกุ้ง พี่น้องเอ้ย โอ้ ดินไงกุ้งกุ้ง ควรอู้ควรเอา บ้านนี้สิไถอันหูด คันบ่ส่ำใดส่ำหนึ่งน่ะบ่ได้นะ โอ้ย ให้อ้วนเฮ็ดแล้ว ไปเมือลูก คนอุดคนเอา ลองรถไถ ลองรถไถอันนี้นะ กุ้มกุ้ม ขี้ดินไงกุ้มกุ้ม เว้ย ดิน หน้าน้อยก็สิแข็งคือกันนี่แล้ว เออ ตะขุดเบิ่ง โอเค พี่น้อง จบคลิปไว้เพียงเท่านี้ คลิปหน้าพบกันใหม่ พี่น้อง สบายดี